আমার কইলজাত যেলা দাগদাগি করে, তার মার কইলজাত যেলা দাগদাগি করে। আমারও তো মায়ার বাচ্চা পুতা। করছে। কে? জাকিরে। তার ঘরো মারছে, মারিয়া লাশ লুকাইয়া থইছে পালঙ্গর ভিতরে। পালঙ্গর ভিতরে লুকাইয়া থইয়া আইয়া আমরার লগে দেখা করছে, আমরার লগে তুকানিত গেছে, তার গাড়ি লইয়া তুকানিত গেছে। আমরারে আইয়া সান্ত্বনা দিছে, "পাইবায়, চিন্তা করিও না, আছে কুনবায়, তে চিন্তা করিও না ভাবি, বুঝিলাও।" আমারেও বুঝাইছে, আমার হরিরেও বুঝাইছে, আমার দেউরাইন্তরেও বুঝাইছে। তারার লগে থাকছে, থাকিয়া তারার লগে গেছে, দেখছে, তারা যেখানো গেছইন, হেও ওখানো গেছে। হে গিয়া হকলর আগে পানিত পড়ছে, পুষ্কুনিত পড়ছে, পুষ্কুনিত দেখছে, ডুবাইছে, পাইছে না। যেদিন লাশ বার করিয়া থয় আইনা, বৃহস্পতিবারে রাইত 4টার সময় আইয়া আমার ঘর তনে গেছে, আমার লগে দেখা করি গেছে। "ভাবি, কিতা কররায়?" বুলে, "না রে ভাই, কুন্তা নাই।" আমি তো সাদা দিলাম, আমি তো আর জানি না। ই আমার লোক বাচ্চারে হে অতখান করছে। আমারে কইছে, "না রে ভাই।" আমি কইছি, "না রে ভাই, কিচ্ছু নাই।" বুলে, "ভাবি, চিন্তা উন্তা করিও না।" আইয়া আমার দেউরাইন্তর খোঁজ কইছে, "তারা কই?" আমি কইছি, "তারা তো রে ভাই পেরেশানির লাখান তুকাইরা, কুনুবায় উনি খোঁজ পাইরা না, খোঁজ পাইরা না।" কইয়া ও গেছে আমার ঘর তনে। গিয়া ও লাশ নিয়া পুষ্কুনির পারো আর ঘরর উঠানো থই রাখছে। অতটুকু অভিনয় করছে আমরার লগে। বহুত কষ্ট কাটে আমার মেয়ের লগে, বড় কষ্টর মাঝে আছি। বাচ্চা কিতা করলো, কিতা না করলো, কুন বেলায় আম্মা ডাকলো, কুন বেলায় আম্মা গেছে, কুনখান চাইলো, দিলর মাঝে তো খালি একটা উঠে, দিল তনে পরাইতাম পারি না, বড় দুঃখর বিষয়। আমি চাইয়ার ভাই, আমার বাচ্চারে যেলা জান কবজ করছে, আমিও চাইয়ার আপনারা ভাইয়াইন্তর গেছে, তার জান ওলা কবজ করতায় আমার সামনে। আমার বাচ্চারে যেলা হত্যা করছে, তার জান ওলা হত্যা করতায়। তারও সঠিক বিচার চাই ভাইয়াইন্তর গেছে, আমি আর কিচ্ছু চাই না। আচ্ছা। তো আমার লাগি বহুত কষ্ট করে আটনি খাটনি খাইয়া, আপনারারও নিউরা আমি বুঝতাম পারতাম না, প্রবাসী ভাইয়াইন্তে যতটুক কষ্ট কররায়, ধন্যবাদ আপনারারে। বাচ্চারে যেলা হত্যা করছে, আমার বাচ্চারে যেলা দুনিয়ার উপরে তনে তুলছে, চাইতায় যেনে জাকিররে ভাইয়াইন্তায়, তারেও হত্যা করতায়। আমরার সামনে আমরাও দেখতাম। আমার কইলজাত যেলা দাগদাগি করে, তার মার কইলজাত যেলা দাগদাগি করে। আমারও তো মায়ার বাচ্চা পুতা, অত মেয়ের মেয়ে, আমার অত মেয়ে, অত মায়ার মেয়ে, দুনিয়ার উপরে তনে তুলছে। তো প্রবাসী ভাইয়াইন্তর গেছে, জনগণর গেছে আমি অনুরোধ করি কইয়া, ভাইয়াইন আমি বিচার চাই, আমি আর কিচ্ছু চাই না। অতটুক কষ্ট কররায় আমার লাগি, শেষ পর্যন্ত আপনারা কষ্ট করতায়, তারে দিগল লাগাইয়া আপনারাইন্তর লগ ছাড়তায়।